잔디 깎는게 제 얘기잖아요 아 그리고 제가 잊어먹어봤는데 영상 다 보시고 가시기 전에 요기 요거 요거 좀 한번씩 눌러주고 가세요 구독버튼 도와주십시오 안녕하세요 현희입니다 오늘 드디어 미루고 미루던 잔디깎기 개봉을 하고 잔디를 좀 깎아 주려고 합니다 거의 한 한달 가까이 지난 것 같아요 이렇게 계속 주말마다 좀 바쁜 일이 있어서 미루고 미루다가 이렇게 드디어 이제 개봉을 하네요 한번 까보고 비발료 사다 놓고 했거든요 그래서 오늘 잔디도 좀 깎고 정리를 좀 하도록 할게요 조립할 게 많은 것 같진 않고 그냥 덩치가 큰 건가 보네 확실히 엔진이라서 묶긴 무겁네 오일 넣고 이제 휘발유 넣고 한번 작동을 해봅시다 얼마나 이 단음 되나 그냥 얼마라 이 단음 되나 그냥 어 아 으 으 으 으 으 으 으 으 일단 기마귀부터 좀 가지고 와야겠네요. 다음 영상에서 만나요. 세상에 엄청나게 편한데요. 이거는 이제 깎으면서 지가 저절로 가거든요. 내가 밀 필요없이 이 정도 이태껏 모르고 새가 빠지게 밀고 다녔네. 그때 제가 이거 다 깎는데 2시간 걸렸거든요. 그리고 배터리 모자라서 다 깎지도 못했어요. 이것만 깎는데도 지금 뭐 5분이나 걸렸을까 금방 깎았는데. 돈이 좋다 그죠? 마저 다 깎고 들어갈게요. 오늘 진짜 다 깎아야죠. 다고도 봐주세요. berserkona Gener알 bliss 4 5 6 6 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 그래도 힘드네요. 이게 자동으로 가는 거라서 쭉 가이드만 해주면 되는데도 넓네. 이게 굉장히 넓네. 좀 안 자랐으면 좋겠다. 오늘 여기까지 할게요. 잔잇 깎는 게 제일 귀찮아요. 맥주 마시러 가야지. 맥주 마시는 거 보고 가요. 뭐 항상 그렇지만 할 때는 참 힘들어도 끝나고 나서 보면 깔끔한 거 보면 참 기분은 좋아요. 그죠? 땀 흘리고 샤워 시원하게 하고 맥주 한 잔까지 마시면 최고죠. 뭐 일단 한 잔 먹읍시다. 아... 확실히 장비가 좋으니까 일은 많이 수월해요. 잔디 깎아야 될 양이 많다 보니까 잔디 깎이 뒤에 쌓이는 잔디도 되게 너무 많아가지고 혼자 그렇게 할 수가 없더라고요. 그래서 와이프하고 애한테 좀 도움을 요청을 했고 그래서 애가 도와줘가지고 덕분에 오늘 지는 오늘 남은 시간 게임 시큰하게 됐네요. 지금 한 5시쯤 됐는데 오늘 시큰하라 그랬어요. 보통 2시간밖에 안 해주거든요. 얘가? 오늘 앞마당, 뒷마당 요 뒤 너머까지 아... 속이 다 시원하긴 하네. 오늘 이렇게 잔디를 시원하게 깎고 나니까 마음도 아주 시원하고 좋네. 일해라 연하 시청해 주셔서 감사합니다. 어스틴에서 연희였습니다. 다음에 뵙겠습니다. 안녕! 아유 시원하다. adios! 감사합니다.